เจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันอาทิตย์ตี้ 7 เดือนพฤศจิกายน พุทธศักราช 2564 ตี 5 กับ 28 นาที วันนี้เป๋นวันเดือนยี่เหนือ ขึ้น 3 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยม วันนี้หลายท่านอาจจะแปลกหูแปลกใจ๋ บางท่านก็อาจจะกึ๊ดว่าวันนี้เป๋นจาใด อาตมาภาพถึงมาเข้ารายก๋าน เนื่องจากว่าต๋ามปกติแล้ว เวลานี้ก็ยังเป๋นช่วงเวลาของท่านพระครูวรธรรมนาถ แต่เนื่องจากว่าวันนี้ท่านพระครูตี้วัดเปิ้นมีงาน มีงานกฐินตี้วัดหนองเหียง ก็จะต้องตื่นเจ๊าขึ้นมาสวดมนต์สมโภชกฐิน แล้วก็จัดก๋านเกียมนั่นเกียมนี้ บางครั้งบางทีก็อาจจะมีศรัทธาตี้เปิ้นมานอนวัดนอนวาพ่อง ก็จะต้องจัดแจงความเรียบร้อย ก็ท่านพระครูเปิ้นก็ขอออกก่อนเวลา ลารายก๋านก่อนเวลาไปเกิ่งชั่วโมง อาตมาภาพก็หันว่าเวลาเหลืออยู่น้อย ก็จะมาประคับประคองเวลาหื้อจบไปในชั่วโมงนี้ แถมอย่างนึ่งก็วันติ๊ด 6 โมงถึง 7 โมงนี่จะเป๋นท่านพระอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี วันนี้ ตี้วัดพุทธศรีคีรีก็มีกฐินเหมือนกั๋น ศรัทธาญาติโยม กฐินตี้วัดพุทธศรีคีรี ท่านอาจ๋ารย์วรรณชัย ท่านก็แจ้งอาตมาว่า วันนี้ขออนุญาตเวลาเหียกำเน่อ อาตมาก็จะแตนท่านอาจ๋ารย์วรรณชัยแถม 1 ชั่วโมง หมายความว่าเฮาจะได้อยู่ตวยกั๋นชั่วโมงเกิ่งเนาะ ศรัทธาญาติโยมวันนี้นะ ช่วงแรกนี้ก็จะเอาเนื้อหาสาระ เอาธรรมะ ข้อคิดมาอู้หื้อศรัทธาญาติโยมท่านตังหลายได้ฟัง เสร็จเรียบร้อยในช่วงตี้สอง 6 โมง 6 โมงป๋ายก็ก้อยนำนิทานชาดกมาเล่าหื้อฟัง เนื่องจากว่าวันอาทิตย์ก็คงจะมีลูกหลานเยาวชนคนดี เปิ้นได้ตื่นขึ้นมา เปิ้นอาจจะฟังอยู่ บางคนก็อาจจะลุกมาตั้งแต่ตี 5 แล้วก็มี บางคนก็ลุกมาพร้อมกับป้ออุ๊ยแม่อุ๊ย ก็เอาไปเล่าไปอู้ในเวลา 6 โมง 6 โมงป๋าย ญาติโยมท่านสาธุชนทุกท่านทุกคน เจ๊านี้จะอู้เถิงเรื่องตุ๊กข์สองประเภท แรกเริ่มเฮาก็จะต้องมาจัดประเภทตุ๊กข์เหียก่อน เวลาเฮาปะกับตุ๊กข์เข้าไป เฮาจะได้ฮู้วิธีแก้ว่าเฮาจะแก้จาใด ในตางพระพุทธศาสนา ตี้แสดงไว้เป๋นบาลีทั่วไป เปิ้นแสดงตุ๊กข์นี่เป๋นสองพวก คือตุ๊กข์ประจ๋ำกับตุ๊กข์จร ตุ๊กข์ประจ๋ำเปิ้นฮ้องว่าสภาวะตุ๊กข์ ส่วนตุ๊กข์จรฮ้องว่าปกิณกะตุ๊กข์ แปลว่าตุ๊กข์เบ็ดเตล็ด ตุ๊กข์ทั่วไป เหมือนร้านขายครัวเนี่ย ศรัทธาญาติโยม ขายครัวก็เฮามีลูกก๊าประจ๋ำ มาเป๋นประจ๋ำ ฮู้ว่าร้านเฮาอยู่ตี้นี่ จ๋ำหน้าได้ เฮาบ่ต้องได้อะหยังนัก เพราะว่าเป๋นลูกก๊าประจ๋ำ เป๋นร้านประจ๋ำ แล้วก็ขาจร อันนี้ก็เมินๆ ไหนมา ขายครัวเฮาก็ขายปกิณกะเบ็ดเตล็ดทั่วไป ถ้าว่าเป๋นร้านตี้ขายครัว ขายประจ๋ำ บางทีก็อย่างอื่นก็เป๋นตั๋วประกอบ แต่อันตี้เป๋นเอก ครัวตี้เป๋นของตี้ประจ๋ำร้านเฮานี่ ยกหื้อเป๋นเอกตั๋วนั้น อย่างอื่นก็เป๋นปกิณกะ เป๋นเบ็ดเตล็ด เหมือนกับคนตี้มาแอ่วหาเฮาเหมือนกั๋น คนตี้มาหาเฮาเป๋นประจ๋ำ กับคนตี้ขาจร บางทีก็มานอนเหียคืนสองคืน อันนี้เปิ้นฮ้องว่าขาจร ความตุ๊กข์ก็เหมือนเดียวกั๋น มีตุ๊กข์ประจ๋ำ เปิ้นฮ้องว่าสภาวะตุ๊กข์ ตุ๊กข์จรฮ้องว่าปกิณกะตุ๊กข์ ท่านผู้ฟังญาติโยม ตุ๊กข์เดิมของคนเฮาก็มีอยู่สามตุ๊กข์ ตุ๊กข์จากหยัง ตุ๊กข์จากชาติ ชรา มรณะ แปลเป๋นไทยเข้าใจ๋ง่ายๆ ว่าตุ๊กข์เกิดจากก๋านเกิด ก๋านแก่ แล้วก็ก๋านต๋าย ชีวิตของคนเฮานี้ ญาติโยมก็นึกภาพเอาเน่อ นึกภาพเอาเหมือนกับป๋าตะเพียน ป๋าตะเพียนตั๋วนึ่งเนี่ย ชาติอยู่ตังปากเนาะ ชราอยู่ตังก๋าง มรณะอยู่ตังหาง ชาติแปลว่าเกิด ชราแปลว่าแก่ มรณะแปลว่าต๋าย นี่ อันเนี้ยเป๋นตุ๊กข์เดิม เป๋นตุ๊กข์ตี้ประจ๋ำนะ เป๋นสภาวะตุ๊กข์ เป๋นจาใดเถิงเปรียบเทียบเหมือนป๋าตะเพียน จีวิตของคนเฮานี่นะ ศรัทธาญาติโยม เริ่มต้นจากสถานีเกิด ผ่านสถานีแก่ สุดท้ายก็ไปจอดนิ่งอยู่ตี้สถานีเดียวกั๋น นั้นคือก๋านพลัดพราก คือความต๋ายมรณะภัย ส่วนรูปลักษณะของชีวิตคนเฮา ก็เริ่มต้นจากจุดน้อยๆ คือมีชาติ มีชาติเป๋นแดนเกิดเนาะ ศรัทธาญาติโยม เป๋นตี้เกิดเป๋นชาติ เมื่อแรกเริ่มชีวิตของคนเฮาแต๊ๆ ก็มีเพียงก้อนเลือดน้อยๆ คลอดออกมาจากตั๋วน้อยๆ นะ แล้วก็เอามาปั่นผ้าอ้อมผืนน้อยๆ กิ๋นก็กิ๋นข้าวกำน้อย บางทีบ่เป๋นก้อนเป๋นน้ำ ก้อยเอาหยอดปาก เคี้ยวเอาจ๋นเหลือก แม่นี่หม่ำข้าวหื้อ อะหยังน้อยๆ เนี่ย กิ๋นของใหญ่บ่ได้ เสร็จเรียบร้อยแล้วก็ ชีวิตของคนเฮาก็ก้อยๆ ใหญ่ขึ้น ใหญ่ขึ้น ร่างก๋ายใหญ่ขึ้น นอนก็จากผ้าห่มก็ต้อง จากผ้าอ้อมผืนน้อยๆ ก็เป๋นผ้าห่มผืนใหญ่ขึ้น อู่นี่บ่ปอละ ก็จะต้องมานอนเตียงนอนตั่ง ใหญ่ขึ้น เมินเข้ามาเข้าก็ จากนอนในอู่ก็มาเป๋นเตียง จากเตียงก็ใค่นอนบ้านหลังใหญ่ นะ เมื่อน้อยๆ นี่ก็เสื้อผ้านี่บ่สนใจ๋ ถ่ายฮูปเป๋นละอ่อนน้อยๆ ถ่ายฮูปป่อยตั๋วเขาก็น่าฮักเนี่ย ใหญ่ขึ้นมาก็เซาะเสื้อผ้าเข้าใส่ เมินไปเมินไป ผ้าอ้อมบ่ต้องก๋าน ก็ต้องก๋านแฟชั่น ต้องก๋านอะหยังตี้ตันสมัย ก็จากตี้เกยเล่นของเล่น รถของเล่น ยู้ไปยู้มา ก็ต้องก๋านรถคันใหญ่ๆ ราคาแปงๆ นะ แข่งกั๋นได้สักพักนึ่ง เสร็จเรียบร้อยแล้วก็ก้อยแวบลง แวบลง จากบ้านหลังใหญ่สองจั๊น ก็ขึ้นจั๊นบนบ่ได้ ก็นอนจั๊นลุ่ม จากบ้านหลังใหญ่ กำนั้นก็ออกไปไหนบ่ได้ ก็เหลือห้อง เหลือก้าห้องตั๋วเอง จากตี้ห้องใหญ่ๆ ก็เหลือก้าเตียง ก๋ายเป๋นคนไข้ติดเตียง ครัวใจ๊ครัวกิ๋นก็ก้อยลดลง ลดลง ลาต๋ำราก็บ่จ๋ำบ่ได้ว่าซื้ออะหยังเข้าบ้านมาพ่อง ญาติโยมตังหลาย จ๋นในตี้สุดนะ เหลียวไปเหลียวมาก็ จะปิ้นตั๋วจะพลิกตั๋วนี่ก็แทบจะบ่ได้ ศรัทธาญาติโยมนะ ในตี้สุดก็มีเพียงแผ่นดินกลบหน้านะ ท่านผู้ฟังญาติโยม เมื่อก่อน เมื่อมีก๋ำลังดีเนาะ ร่างก๋ายแข็งแรงก็ต้องก๋านสวนกี่ไฮ่ นากี่ไฮ่ กี่ปั้น แผ่นดินผืนใหญ่กี่ร้อยไฮ่ เนี่ย เมื่อเถิงเวลาแล้ว ศรัทธาญาติโยม มันก็แฟบไป น้อยไป ก็เหลือใจ๊บ่นัก ศรัทธาญาติโยมท่านตังหลาย เนี่ย ในตี้สุดก็ไปรวมกั๋นปู๊น อยู่ป่าจ๊าป่ากำ อยู่สุสาน อยู่ฌาปนสถาน ไปรวมกั๋นก็เป๋นก๋องขี้เถ้า บ่กี้ก๊อกเนาะ ว่าง่ายเนาะ อย่างเปิ้นเวลาเฮาไปเก็บกระดูกน่ะ ก็เก็บกระดูก ใซ้กระดูกก็บ่เต๋มหม้อน่ะ ศรัทธาญาติโยม ในตี้สุดก็ไปอยู่ในหม้อ ในตี้สุดก็ไปยัดใส่ในกู่กระดูกนะ ตี้เปิ้นหล่อออกมา ตี้เปิ้นแป๋งออกมาสำหรับบรรจุกระดูก ท่านผู้ฟังญาติโยม ยิ่งต๋อนตี้ทำพิธีอะหยังเรียบร้อย เสร็จสรรพเรียบร้อย ก็เหลือน้อยเดียว ก็เข้าไปอยู่ในโถ ในกู่กระดูกน้อยๆ บางทีก็อยู่ในผ้าอบนะ มอกก๋ำมือนี่เต้าอั้น เสร็จเรียบร้อยก็ลูกหลานก็เอาไปยัดใส่ก๋ำแปงวัดพ่อง เอาไปต๋ำ เอาไปลอยอังคารพ่อง เอาไปจิผุขึ้นฟ้า บุ่มบุ่มบ่ำบ่ำ อันเนี้ย ญาติโยม ชีวิตของคนเฮาเท่านี้จริงๆ มีเต้าอี้แต๊ๆ ก็จั้งหันเปิ้นเอาฮูปป๋าตะเพียนมาแขวนไว้ เวลาละอ่อนนอน เปิ้นจะเอาฮูปป๋า บางทีก็เอากระดาษมาถักพ่อง เอาริบบิ้นมาถักพ่อง เอาหยังมาถัก บางทีก็เอาใบบ่าป๊าวเนาะ ใบบ่าป๊าวมาถัก หื้อละอ่อน เฮาก็เข้าใจ๋ว่าเป๋นลูกป๋า เปิ้นก็เอามาแขวนเป๋นพวงไว้ บางท่านก็อธิบายว่า เปิ้นแขวนไว้หื้อละอ่อนผ่อ หื้อกึ๊ดเถิงว่าป๋าตะเพียนเนี่ยหื้อมีความเปียร อี้ เอาจื้อป๋าออกเสียงมาว่า เพียร มีความเพียร ป๋าตะเพียน หื้อมีวิริยะ มีความเพียรนะ เหมือนป๋าตะเพียนนี้นะ อันนี้เปิ้นตี๋ความหมาย เปิ้นอธิบายก็น่าฟัง แต่ว่าเฮาพิจารณา เฮานอกเหนือจากตี้เปิ้นเอาตี๋ความหมายว่า หื้อละอ่อนผ่อป๋าตะเพียน หื้อมีความเพียรอี้นะ ก็มานึกว่า อันเนี้ยเป๋นชีวิตนึ่ง ชีวิตเฮาเหมือนป๋าตะเพียน คือเกิดจากจุดน้อยๆ คือป๋าตี้เรียงกั๋นลงไป ลดหลั่นกั๋นลงไปเนี่ย ชีวิตของเฮาก็เริ่มจากจุดน้อยๆ แล้วก็ใหญ่ขึ้น ใหญ่ขึ้น แล้วก้อยลดลง ลดลง เนี่ย จ๋นในตี้สุดก็ดับไป นี่ ศรัทธาญาติโยม ต้านสาธุชน เหมือนป๋าตะเพียน เฮาก็ลองพิจารณาผ่อ ย้อนหลังไปแถม ขณะตี้ญาติโยมตังหลายทุกคนเฮาเดินทางต๋ามเส้นทางชีวิตตั้งแต่สถานีเกิด มาเถิงสถานีแก่ แล้วในตี้สุดเฮาก็จะต้องพลัดพราก ถูกพญามัจจุราชนำไป ก็ยังมีตุ๊กข์ตี้เฮาจะต้องประสบ คอยเล่นงานเฮาอยู่ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย คนเฮาเกิดมาแล้วก็จะต้องเดินทางไปต๋ามเส้นตางชีวิต หลุดไปตังหน้า เดินไปตังหน้า บ่มีวันถอยหลัง กู้คนเดินหน้าไปเรื่อยๆ เดินกั๋นไปติ๊กๆ เดิน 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 เดินไปตังหน้า ถอยหลังบ่ได้ แล้วตังหน้านั้นก็อุปมาเหมือนกับหุบเหว เดินไปก็ ศรัทธาญาติโยม ทุกคนเดินไปก็ตกหว่ามลงหั้น ไปก็ไปหายกำคนสองคนเนี่ย นะ ศรัทธาญาติโยม แล้วก็ไปบนเส้นทาง ระหว่างทางก็มีความตุ๊กข์เบ็ดเตล็ด ติดสอยห้อยต๋าม กั๋วเฮาจะจากโลกนี้ไปจาตินึ่งจาตินึ่งนี่ โอ้ ศรัทธาญาติโยม บางคนก็สะบักสะบอม บางคนก็ก๊างเหลืองหมด นี่ ความเกิดแก่ ความต๋าย ตี้ว่าเป๋นตุ๊กข์เดิม คือเป๋นตุ๊กข์ตี้ติดตั๋วเฮามาตั้งแต่เกิด นะ มาเองบ่มีใผเยียะหื้อมันตุ๊กข์ มันก็ตุ๊กข์ แล้วก็มีเต้ากั๋นหมดกู้คน เกิดก็เกิดมาเต้ากั๋น คือเกิดมาก็เป๋นมนุษย์เป๋นคนเนี่ยนะ ลูกใผหลานใผก็เกิดมาอย่างเดียวกั๋นทั้งนั้น แก่ก็แก่เหมือนกั๋น ก็คือร่างก๋ายตี้เกิดมาแล้ว มันก็ทรุดโทรมลง แล้วใผๆ ก็ แก่เต้าเต้ากั๋น นี่ ศรัทธาญาติโยม บ่าวันใดก็วันนึ่ง บ่มีใผแก่เกินเนาะ ต่างก็ต้องพิจารณา ศรัทธาญาติโยม ก็จะมีความแตกต่างกั๋นตี้ว่า ใผมีความอ้วนนัก ใผมีความสูงนัก ก็มีจิ๊นมีเนื้อตี้จะแก่นักน้อย ใผตี้ตั๋วน้อยตั๋วต่ำ ก็แก่น้อยๆ นะ เพราะว่าจิ๊น เพราะว่าเนื้อนั้นก็ ตี้จะมีหื้อแก่นะ มันมีน้อย แต่ผลตี้สุด ศรัทธาญาติโยม มันก็เต้าตั๋วของตั๋วเองนะ มรณะภัยหรือว่าความต๋ายก็เต้ากั๋นนะ บ่มีใผต๋ายนักต๋ายน้อยกว่ากั๋นน่ะ ญาติโยม อันนี้คือตุ๊กข์เดิม คือตุ๊กข์เกิด ตุ๊กข์แก่ แล้วก็ตุ๊กข์ต๋าย นี่ ส่วนตุ๊กข์จรนี่มีบ่เต้ากั๋น บางคนมีนัก บางคนมีน้อย แล้วแต่ว่าใผทำเหตุหื้อนักหื้อน้อย คนตี้บ่มีลูก อันนี้ก็บ่ต้องไปตุ๊กข์กับลูก ลูกฮ้าย ลูกลึก ลูกบ่ดี ลูกต๋าย ก็บ่ต้องไปตุ๊กข์กับเขา คนตี้บ่มีสามีภรรยา ก็บ่ต้องไปตุ๊กข์กับสามีภรรยา เพราะว่าตุ๊กข์ตี้จะต้องมาทะเลาะกั๋น ตุ๊กข์ตี้จะต้องมาผิดกั๋น เนี่ย เรื่องราวเหล่านี้มันก็บ่มี ปลอดภัย สบายอุรา เรื่องนี้เอาไว้อู้ในวันตางหน้า ก็ย้อนเข้าหาตุ๊กข์ประจ๋ำแถมหน้อย เรื่องความเกิด ความแก่ ความต๋าย มันมีอยู่ตวยกั๋นกู้คนน่ะ ศรัทธาญาติโยมเนาะ ใผๆ ก็เดินทางนี้ ก๋านตี้เฮาชอบแต่เกิด เกลียดความแก่ เกลียดความต๋าย มันก็เข้ากับต๋ำรา ชอบหัวเกลียดหาง คือชอบแต่เกิด เกิดเองก็ชอบ คนอื่นเกิดก็ชอบ ดีใจ๋ตี้ตั๋วได้เกิด ดีอกดีใจ๋ เอาง่ายอย่างเฮาได้ลูกได้หลานเนี่ย ได้ลูกน้อยหลานน้อยมาดีใจ๋ ดีใจ๋ด้วยก๋านเกิด ดีใจ๋ตี้ได้หันคนอื่นเกิด ได้ลูกได้หลานชอบใจ๋ แต่ทีนี้แหมสองอันตี้เหลือคือแก่กับต๋ายนี่เฮาบ่ชอบ ยุ่งละกะกำนี้เนาะ ก็เกิดแก่ต๋ายมันมาตวยกั๋น เฮาจะไปแยกมันนี่หยัง แยกบ่ได้เนาะ ญาติโยมเนาะ มันบ่ใจ้เหมือนผลไม้ แกะเปลือกขว้างแล้วกิ๋นใน หรือว่าเอาเม็ดออกกิ๋นจิ๊นเนี่ย เลือกแต่หวานๆ นี่มันบ่ได้ คือสามอย่างนี่มันมาตวยกั๋น เกิดแก่ต๋ายนี่ ถ้าเป๋นตางด้านงานราชก๋านเปิ้นฮ้องว่าเป๋นงบเดียวกั๋นนะ แต่เฮาชอบเพียงส่วนเดียว แถมสองส่วนเฮาบ่ชอบ ก็เลยทำหื้อเฮาตุ๊กข์ ตี้ตุ๊กข์ก็ตุ๊กข์เพราะว่าชอบบ่หมดนั่นนะ เหมือนเฮาชอบคนคนนึ่ง เฮาชอบเขาตัดไหน เฮาชอบตัดหัว ชอบตัดมือ ชอบตัดปาก ชอบตัดต๋า หันเขายิ้มก็ เออ ชอบรอยยิ้ม แต่บ่ชอบแก่นต๋าเขามะ เนี่ย บางที เออ ยุ่งละ ศรัทธาญาติโยม เหมือนคนเฮานี่ชอบเกิด แต่ว่าบ่ชอบความแก่ เกลียดความต๋าย อันนี้เฮาก็ลองพิจารณาผ่อ เฮาจะมาอู้เถิงเรื่องตุ๊กข์ประจ๋ำเหียสักหน้อยนะ ผ่อเวลาแล้วก็ค่อยมาต่อวันพูกวันจั๋นทร์เนาะ วันพูกจะอู้เถิงเรื่องก๋านเกิด ตุ๊กข์จากก๋านเกิด วันนี้เอามอกจั่วหัว มอกปอดีปอดี ตุ๊กข์ประจ๋ำ แล้วเฮาก้อยไปอู้ตุ๊กข์จรนะ จะใดจะใดมันก็นึ่งบ่ป๊นสามอย่างนี้ ศรัทธาญาติโยม คือเกิดแก่ต๋าย บางทีก็เติมเจ็บเข้าไปตวย อย่างตี้เฮาอู้กั๋นจ๋นติดปากว่าเกิดแก่เจ็บต๋าย มีในกู้อย่างกู้ตี้ กำแผ่เมตต๋าก็มี สัตว์ทั้งหลายเกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น ไปหันเปิ้นสวดอภิธรรมก็ติดตี้พัดหั้น เติ้นเวิ้น เกิดแก่เจ็บต๋าย ในตี้นี้ญาติโยมเอาความเจ็บมารวมกับแก่เนาะ เพราะว่าเจ็บนั้นน่ะ เป๋นเพียงอาก๋านอย่างนึ่ง ซึ่งแสดงออกจากความทรุดโทรมของร่างก๋าย อู้ง่ายๆ ก็คือ เจ็บเป๋นหมู่เดียวกั๋นกับแก่ นอกจากนี้แล้ว ความเจ็บก็บ่มีต๋ำแหน่งหน้าตี้เป๋นเนื้อเป๋นตั๋วของตั๋วเอง เป๋นเพียงขุนเสนอ หรือว่าจาพลอย เขาจะเกิดก็พลอยไปจ้วยหื้อเขาเจ็บ เขาจะแก่ก็พลอยไปจ้วยหื้อเขาเจ็บ เขาจะต๋ายก็พลอยไปจ้วยหื้อเขาเจ็บ นี่ หื้อเขาได้ตุ๊กข์ทรมาน อันนี้หน้าตี้ของตั๋วเจ็บแต๊ๆ นี่น่ะ บ่หันมีอะหยังเป๋นหลักเป๋นฐาน เพราะฉะนั้น ญาติโยมตังหลาย ก็เลยยุบอัตราความตุ๊กข์ลงมานึ่งอัตรา เลิกต๋ำแหน่งเจ็บไป เอาไปรวมกับแก่เนาะ ส่วนปัญหาตี้ว่าเวลามันตุ๊กข์เพราะว่าเจ็บจะแก้อย่างใด เวลาป่วยไข้ก็มีวิธีสำหรับปัญหาตั๋วนี้ คือว่าโยกไว้ในต๋อนตุ๊กจรตี้จะไปอู้ในวันตังหน้านะ ตกลงเป๋นว่าเฮาก็จะมาอู้ในเรื่องตุ๊กประจ๋ำ วันพูกนี้ก็ก้อยเอามาอู้หื้อฟัง เริ่มต้นจากก๋านเกิด แล้วก็ก๋านเกิดเป๋นตุ๊กข์จาใดเนาะ เฮาก็จะมาอู้กั๋นเน่อ ศรัทธาญาติโยม ก้าก๋านเกิดนี่นะ โอ้ ม่วนเน่อ วันพูกก่อน สักเวลาตี 5 ใผลุกขวายนี่ก็บ่ได้ยินอะ อี้นะ ลุกเจ๊าเหียหน้อยเนาะ บ่าเดี่ยวนี้ผ่อเวลาก็ 5 โมง 55 เป๋นนาทีทอง นาทีทองคือว่า ใผจะสนทนา ก็เจริญปอนมาได้สักท่านสองท่าน แล้วก็กระเดี่ยวพักฉันน้ำลวดลา สถานีตี้เปิ้นฮับเถิง 6 โมง ก็ 104.5 เปิ้นฮับเถิง 6 โมง แล้วก็ตี้ปู๊นเมืองฝางก็ฮับเถิง 6 โมง ก่อนตี้จะลาขอประชาสัมพันธ์เหียหน้อย บึดเมื่อคืนเน่อญาติโยม ตางเครือข่ายพระสงฆ์ คณะสงฆ์จังหวัดเจียงใหม่ โดยคณะสงฆ์พระวิปัสสนาจารย์ โดยเปิ้นจะมีก๋านสัมมนาเสวนาวิปัสสนาเปื้อก๋านพัฒนายั่งยืน ก็บึดแม่แลงก็ตั้งแต่ 1 ทุ่ม ก็เอาเวลาสถานีว่า สถานีถ้าเปิ้นฮับ ก็ญาติโยมก็ได้ฟังตั้งแต่ 1 ทุ่มไป อาตมาจะนำเข้าสู่รายก๋านก่อน 1 ทุ่ม เสร็จเรียบร้อยก็ 2 ทุ่มก็จะยกเวลาหื้อกับส่วนกลาง ก็มีผู้ดำเนินรายก๋านหลายรูป มีพระวิทยากร ครูบาอาจ๋ารย์หลายต๋น แล้วก็อาตมาก็จะไปปิดท้ายในเวลา 3 ทุ่มเกิ่งเถิง 4 ทุ่มแถมกำ ก็เจิญจวนเน่อ ถ้าใผเข้าระบบซูมได้ก็ได้หันหน้าต๋าคนหลาย คนลงทะเบียนเกือบ 200 ป๋ายแล้วบัดนี้ แล้วก็ถ้าใผบ่สามารถเข้าระบบซูม ก็ไปผ่อเฟซบุ๊กหั้นนะ เฟซบุ๊กเปิ้นจะถ่ายทอดตวย ของวัดฝายหินตวย ของธรรมเป๋นทิมตวย ของเพจของวัดพระธาตุศรีจอมตองตวย เฟซบุ๊ก แล้วก็ตางวิทยุก็ มีคลื่น 104 นี่เป๋นแม่ข่ายนะ เป๋นแม่ข่าย นำเชื่อมสัญญาณไปสถานีในเครือข่ายแถม 22 สถานี บึดเมื่อคืนเนาะ ก็เจิญติดต๋ามฮับฟังกั๋นนะ เอาละ ญาติโยมจะโทรก็โทรมาได้ตี้หมายเลข 099 8366 322 เหลือเวลาอีก 3-4 นาทีก็ได้สักท่านสองท่าน เสร็จเรียบร้อยก็จะได้ล่ำลากั๋นเนาะ แล้วอาตมาจะพักสัก 3-4 นาที 6 โมงป๋ายสักหน้อยก็จะมาเข้ารายก๋านแถม ช่วง 6 โมงป๋ายนี่ก็จะเป๋นสาระเหียน้อย แล้วก็จะเป๋นนิทานชาดก นำมาเล่าหื้อกับศรัทธาท่านผู้ฟังได้ฟังกั๋นเนาะ เอาสายแรกเข้ามา ฮับสายก่อน เจริญปอน ไหว้สาเจ้า ท่านพระครู ขอเวลา 1 นาทีนะเจ้า สภาวะตุ๊กข์ คือตุ๊กข์ประจ๋ำ ตี้มันเป๋นกรรมตวยมาเน่อเจ้า เจ็บไข้ได้ป่วย หมู่เฮาคนเฒ่า มันติดมาเจ้า คือตุ๊กข์ประจ๋ำ แถมตุ๊กข์นึ่งเล่า ตี้เฮาได้ทำ มันบ่ประจ๋ำตุ๊กข์จรเน่อเจ้า มันมาคุกคามหมู่เฮาคนเฒ่า หมู่เฮานั้นเล่าบ่ได้ระวัง ยายน้อยเป๋นห่วงปี้น้องผู้ฟัง ขอหื้อระวังเรื่องอาหารเจ้า เปิ้นหื้อกิ๋นป๋ากิ๋นผักแตงเต้า อาหารกับข้าวสำคัญเน่อนาย กิ๋นครบห้าหมู่ ผู้ฟังตังหลาย ตุ๊กข์จรเน่อนาย บ่มาเยือนเจ้า บ่มาเยือนเจ้า คือเหลือเวลาหน้อยเนาะ เหลือ หน้อยกว่าวัน หมดเวลาแล้วแม่ ขอให้หน้อยนักเจ้า สาธุ ขอระบายของพระเจ้าไว้นะ หมดเวลา ได้อยู่คนเดียว เอาลาก่อนเน่อ ศรัทธาญาติโยม ก้อยไปปะกั๋นในช่วงตี้สอง ขอบคุณตี้ 104.5 วัดฝายหิน แล้วก็ลาตังเมืองฝาง โชคดีเน่อทุกท่าน